ఇప్పుడు నేను వెయిట్ ఎలా లూజ్ అయ్యాను ఆ విషయం మీకు తెలుసుకోవాలనుంది కరెక్ట్ చెప్తా చెప్తా ఎప్పుడైతే బాగా వెయిట్ పుట్ ఆన్ చేశాను అని రియలైజ్ అయ్యాను ఐ వాస్ వెరీ అప్సెట్ ఇప్పుడు ఆ వెయిట్ అంతా పోగొట్టాలి ఐ హావ్ టు లూజ్ ఆల్ దట్ వెయిట్ బట్ హౌ సో నేనేం చేశానంటే ఐ స్టార్టెడ్ లుకింగ్ అరౌండ్ అండ్ వాట్ ఐ గ్యాదర్డ్ ద నాలెడ్జ్ దట్ ఐ గ్యాదర్డ్ ఆ రోజుల్లో వాజ్ టు స్టార్వ్ యువర్ సెల్ఫ్ అంటే అసలు చాలా తక్కువ తింటామన్నమాట సో ఇంతే ఇంత రైస్ తింటాం మొదలుపెట్టాను హాఫ్ అన్ ఇడ్లీ సో ఇట్లాగా విపరీతమైన చాలా లైక్ యునో వెరీ వెరీ స్ట్రిక్ట్ డైట్కి ఐ స్టార్టెడ్ డైటింగ్ లైక్ దాట్ దెన్ ఎంత తక్కువ తిందామని నేను అనుకుంటే అంత ఎక్కువగా తింటాం మొదలుపెట్టాను ఐ స్టార్టెడ్ పుట్టింగ్ ఆన్ వెయిట్ ఈవెన్ మోర్ అండ్ ద స్కేరీ పార్ట్ వాస్ ఐ కుడ్ నాట్ డైట్ ఐ మీన్ దిస్ ద ఫస్ట్ టైమ్ ఇన్ మై లైఫ్ నాకు అసలుకి ఈ సిచ్యువేషన్ వాజ్ అవుట్ ఆఫ్ కంట్రోల్ యూనో ఐ కుడ్ నాట్ కంట్రోల్ ద సిచ్యువేషన్ అండ్ రోజంతా ఫుడ్ థాట్స్ వర్ అటాకింగ్ మీ యూనో ఏదైనా లైక్ ఇఫ్ ఐమ్ ట్రైంగ్ టు కాన్సన్ట్రేట్ ఆన్ సమ్ వర్క్ సడన్గా మంజు వై డోంట్ యూ గో ఈట్ దాట్ మంజు చక్రాలు చేసింది అమ్మమ్మ పోయి అది తిను యూనో ద థాట్స్ వర్ కంటిన్యూస్లీ లైక్ యునో జస్ట్ అటాకింగ్ మీ దట్స్ ద ఫస్ట్ టైమ్ ఇన్ మై లైఫ్ the situation was not in my control and I was putting on more weight and I saw all these girls you know Ravina Tandon Shilpa Shetty Karishma Kapoor they had perfect bodies ela vallanta manchi bodies maintain chestunnaru asalu ardham kaledu and then daniki todu chelli bully she was a big fan of Ravina Tandon okay and she sticks this poster in her room అండ్ నేను దాన్ని బాగా ఎగతాలు చేశాను యూనో యూనో రవీనాస్ పోస్టర్ అన్నాను బట్ యాక్చువల్గా లోపల నేను చాలా కులుకున్నాను నా చెల్లి నన్ను ఐడలైజ్ చేయకుండా రవీనా ట్యాండన్ ఐడలైజ్ చేస్తుందా అని ఐ వాజ్ రియలీ అప్సెట్ బట్ ఐ మేడ్ ఫన్ ఆఫ్ హర్ ఎనీవే సో ఒకరోజు నేను వోగ్ మ్యాగజీన్ ఐ వాజ్ జస్ట్ గోయింగ్ త్రూ ద వోగ్ మ్యాగజీన్ దెన్ ఐ సా సిండీ క్రాఫర్డ్స్ పిక్చర్ అండ్ ఇట్ వాజ్ పిక్చర్ ఇన్ అ బిగినింగ్ perfect body and I looked at that picture and I was like ilanti body kada naaku asalki undalchindi this is the kind of a body I should have and I wanted to have that body you know so apni nen chesanante aa picture cut chesi I stuck it on my bedroom wall you know next to Mithun Chakravarti's and Kumar Gaurav's picture yes I was a huge fan of Mithun and Kumar Gaurav anyway so I stuck this picture next to theirs okay and my brothers as usual they came and made fun of me and made fun of that poster but valaku ardham gaand entante Kumar Gaurav and Mithun Chakravarti poster okay but why Cindy Crawford that also in a bikini they didn't understand kaani aina kuda vaallu cheyalsina ekatal chesi allu ellipoyaru dan tarvata I was just looking at that picture you know and I just looked at it and just visualized my body like that so I had Cindy Crawford's picture on my wall now that's my secret I know what you're thinking Cindy Crawford picture is your secret huh? yes please just give me a minute I can explain okay so when I stuck that picture on my wall I started visualizing myself like that of having anta perfect body alanti body I started you know I had a vision oka clarity undindi that's what I wanted and when I started visualizing see visualization can be a very powerful process you know it can be a very powerful technique deenni nen actually oka complete video chestanu how you can make a vision board sticking a picture and what you write the affirmation idi chala powerful practice and so once I stuck and I'll make a full video on that okay so when I started visualizing myself like that your mind will tell your subconscious mind that that's the kind of a body you want
అండ్ వెన్ వీ పుట్ దట్ అవుట్ ఇన్ ద యూనివర్స్ లైఫ్ అది మనకి తిరిగి ఇస్తుంది. ఇప్పుడు అడగందే అమ్మైనా అన్నం పెట్టదంటారు, యునో. సో యూ నీడ్ టు టెల్, యూ నీడ్ టు నో వాట్ యు వాంట్. అప్పుడే మనం అది క్రియేట్ చేయొచ్చు, అప్పుడే అది మనకి లైఫ్లో వస్తుంది. లైఫ్ విల్ గివ్ ఇట్ టు యూ. సో దిస్ విజువలైజేషన్ కెన్ బి అ వెరీ పవర్ఫుల్ ప్రాక్టీస్. వీ కెన్ ఆల్ డూ విత్ అ గ్రేట్ బాడీ, యునో, విత్ అ పర్ఫెక్ట్ బాడీ. కానీ ద సాడ్ ట్రూత్ ఏంటంటే మోస్ట్ ఆఫ్ అస్ ఆర్ ఓవర్ వెయిట్. ఎందుకు? బికాస్ వీఆర్ సో బిజీ, సో ఓవర్వెల్మ్డ్. మనకి మన బాడీ మీద ఫోకస్ చేయడానికి టైమే లేదు. వీ డోంట్ ఈవెన్ నో వాట్ వీ వాంట్. మనకేం కావాలో మనకు తెలియనప్పుడు హౌ కెన్ వీ అచీవ్ ఎనీథింగ్? సో ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ టు నో వాట్ యూ వాంట్. యూ షుడ్ హ్యావ్ అ విజన్, యూ షుడ్ హ్యావ్ అ క్లారిటీ. దట్ ఈస్ ద ఫస్ట్ స్టెప్ టు అచీవ్ ఎనీథింగ్ ఇన్ యువర్ లైఫ్. అసలుకి ఏ డ్రీమ్నన్నా అచీవ్ చేయొచ్చు ఇన్ అవర్ లైఫ్, బట్ యూ షుడ్ నో వాట్ యూ వాంట్. దట్స్ రియలీ ఇంపార్టెంట్. సో విత్ దిస్ క్లియర్ విజన్, ఈ క్లారిటీతో అసలు నాకేం కావాలో అనేది బాగా క్లియర్గా అర్థమైంది. ఇప్పుడు ఇక్కడ నుంచి ఐ స్టార్టెడ్ రియలీ వర్కింగ్ వెరీ హార్డ్ ఆన్ మై బాడీ అండ్ లాస్ట్ ఆల్ ద వెయిట్. ఐ గాట్ బ్యాక్ టు మై ఒరిజినల్ వెయిట్ అండ్ ఇట్ యా ఇట్ వాజ్ అ ప్రాసెస్ అండ్ దెన్ ఐ వాజ్ జస్ట్ థింకింగ్ యునో ఇప్పుడు కన్నా లైక్ ఆఫ్టర్ ఐ లాస్ట్ ద వెయిట్ ఐ వాజ్ థింకింగ్ ఇప్పుడు ఆ ఫ్రెండ్ని మీట్ అవ్వాలి, యునో, జస్ట్ టు షో ఆఫ్ మై న్యూ పర్ఫెక్ట్ బాడీ. బట్ లైఫ్ డజంట్ వర్క్ దట్ వే, డజ్ ఇట్? ఎనీవే, ఇట్ వాజ్ అ ప్రాసెస్ అండ్ ఇట్ వాజ్ నాట్ సో ఈజీ. Yes, there is a lot more to this weight loss journey which I will be sharing in the coming videos. Please hold on. I told you it's a process, right? So just stick with me. You'll get the entire story. Okay, so great. But daniki mundu, first, mee homework entante, meek aim kavali. What is your vision? What do you want? You know, like mee perfect body ki. What is the kind of a body you want? You know, that is your homework. ఇప్పుడు మీరు ఏం చేయొచ్చు అంటే, ఇఫ్ యు ఆర్ అ బాయ్ మేబీ మహేష్ ఆర్ రితిక్ రోషన్, ఇఫ్ యూ ఆర్ అ గర్ల్ కట్రీనా కైఫ్, యూ కెన్ కట్అవుట్ అ నైస్ పిక్చర్. మీకు ఎలాంటి బాడీ కావాలి, ఇట్ డిపెండ్స్ అపాన్ దాట్, యునో, అండ్ కట్ ఇట్ అవుట్, పుట్ ఇట్ ఆన్ యువర్ వాల్. దాని తర్వాత దాని కింద యూ కెన్ రైట్ ఐ హ్యావ్ అ పర్ఫెక్ట్ బాడీ, యునో. బై క్రియేటింగ్ దిస్ ఒక క్లియర్ విజన్ వస్తుంది అనమాట మీకు. బట్ సమ్టైమ్స్ యునో నేను ఒక్కొక్కసారి నేను రియలైజ్ చేసింది ఏంటంటే, ఇన్స్టెడ్ ఆఫ్ సూపర్ స్టార్స్ అండ్ ఆల్ దీ సూపర్ మోడల్స్, ఒక్కొక్కసారి మనము ప్రాక్టికల్గా ఉండటం కూడా ఇట్స్ అ గుడ్ ఐడియా, యునో వాట్ ఐ మీన్. సో లైక్ ఐఎమ్ మోర్ ఆఫ్ అ స్పోర్టీ గర్ల్, యునో. సో నేను లైక్ లేటర్ ఆన్ వెన్ ఐ వాస్ ప్రిపేరింగ్ అ విజన్ బోర్డ్, ఇన్స్టెడ్ ఆఫ్ టేకింగ్ సూపర్ మోడల్స్, because okoksari too much pressure aipothundi, see where are we, where do we want to be, you know, and so mano ala perfection kelipothe kuda there'll be too much of pressure and we could give up. So be practical, stick a very sporty picture, something more practical, you know, mana height ku tagattu, whatever, you know, atlantic picture, like, you know, something which is really practical. Stick it, put it on your wall and create a nice vision board for your body. మీకు ఎలాంటి బాడీ కావాలి, మీకు అసలు ఏం కావాలి అనేది చాలా ఇంపార్టెంట్. లైక్ ఐ టోల్డ్ యూ, మనకి ఏం కావాలి అని తెలిస్తే ఏ డ్రీమ్నన్నా అచీవ్ చేయొచ్చు. బట్ ద ఫస్ట్ స్టెప్ ఈజ్ టు నో వాట్ యు వాంట్ అండ్ యు ఆర్ క్రియేటింగ్ అ విజన్ బోర్డ్ అండ్ యు ఆర్ షేరింగ్ ఇట్ విత్ మీ. ఓకే, దట్స్ అ డీల్. ఐ షేర్డ్ మై విజన్ విత్ యూ, రైట్? సో ఇట్స్ యువర్ టర్న్. హోప్ యూ లైక్ దిస్ వీడియో. ఇఫ్ యూ లైక్ ఇట్, ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. అండ్ ఆల్సో డోంట్ ఫర్గెట్ టు షేర్ యువర్ ఎక్స్పీరియన్సెస్ ఇన్ ద కమెంట్స్ బిలో. Catch you soon.